บทที่2พยัญชนะ6ตัวและสระเสียงยาว9ตัว第二課6個低輔音和9個長元音。6個低輔音呢堂先學6個低輔音，其發音嘅要領如下：คอควาย水牛，舌根軟腭音，發音時用舌根頂住軟腭，阻擋氣流，令氣流從口腔衝出而成音。คอควายซอช้าง大象，舌尖齒齦擦音，發音時用舌尖底下齒背，舌尖靠近齒齦形成阻礙，令氣流從舌尖同齒齦之間摩擦成音。ซอช้างทอทุง其次，舌根軟腭音，發音時用舌根頂住軟腭，阻擋氣流，令氣流從口腔衝出而成音。ทอทุงพอภู山，雙唇塞音，發音時用雙唇閉塞阻住氣流，再用力以較強嘅氣流衝破雙唇而成音。พอภูฟอไฟ火，唇齒擦音，發音時用上齒接觸下唇，造成輕微嘅阻塞，再令氣流從唇齒之間摩擦成音。ฟอไฟหอเฮือน屋，雙唇塞音，發音時用雙唇閉塞阻住氣流，再用力以較強嘅氣流衝破雙唇而成音。หอเฮือน老撾字母嘅書寫，寮文嘅書寫筆畫係有一定嘅規律嘅。喺我哋仲未學寮文之前，睇寮文好似咩泰文似的，其實寮文嘅書寫係有一定嘅規律嘅。寮文嘅書寫係由左向右寫嘅，筆畫係上至下嘅直線，下至上嘅直線，上至下嘅斜線，下至上嘅斜線，上至下嘅三角線，下至上嘅三角線，下至上嘅橢圓形線，上至下嘅橢圓形線，圓形線等。寮文字母大部分都有圓形嘅頭，書寫時要由頭開始寫起，一筆寫成，寫兩筆嘅字都有，但唔多，原音亦都係一樣嘅寫法。สระยาวเดียว9ตัว9個單長元音，我哋先學長元音中嘅單元音，共有9個，其發音嘅基本要領如下：สระอา 發音時舌身降低往後縮，舌後部稍抬起，舌尖離開下齒齦，口型張大，口腔肌肉鬆弛，唔圓唇發出音。สระอาสระอี 發音時舌身稍往後縮，舌根向軟腭略微抬起，口腔內肌肉鬆弛，唇形扁平而發出音。
สระอี สระอือ 發音時舌身往後縮，舌根向軟腭抬起，口腔內肌肉鬆弛，雙唇收圓，令氣流發出而成音。สระอือ สระอู 舌根向軟腭略微抬起，口腔內肌肉鬆弛，唇形扁平而發出音。สระอู สระเอ 發音時舌尖底下似背，舌面稍為抬起，口腔肌肉鬆弛，嘴唇形成扁平狀態，張開口令氣流發出成音。สระเอ สระแอ 發音時舌尖底下似背，舌身放平，口腔肌肉鬆弛，嘴唇形成扁平狀態，張開大口氣流噴出成音。สระแอ สระโอ 發音時舌身稍微降低，舌根略微抬起，口腔肌肉鬆弛，雙唇收圓，口型適中而發出音。สระโอ สระอ๋อ 發音時舌身降低並後縮，口腔肌肉鬆弛，雙唇收圓，口型稍微張大，氣流通過而成音。สระอ๋อ สระเอ๋อ 發音時舌尖稍微往後退縮，舌身自然平放，口腔肌肉鬆弛，口型扁平略向兩邊伸展而發音。สระเอ๋อ 老撾文字嘅拼讀方式。遼閩係拼音嘅文字，即係用字母嚟表示語音，唔同嘅語音有唔同嘅意思。遼語嘅拼音用輔音同元音拼埋一齊，構成一個音節。遼語嘅拼音一般係有一個輔音同一個元音嘅結合，拼讀時由輔音劃到元音而拼合成嘅，呢個就係音節。呢種拼音方法叫做開音節，即係音節嘅尾音係元音。遼語元音嘅位置，有嘅喺輔音嘅前面，有嘅喺輔音嘅後面，亦有喺輔音嘅上面或者下面。無論元音嘅位置喺咩地方，拼音時要先讀輔音，然後拼同元音，即得出音節。遼語喺一般嘅情況下，單獨嘅輔音唔可以成為音節，同樣單獨嘅元音亦唔可以成為音節。以下係6個低輔音同單長元音相拼合嘅情況。ตัดการแปลงเสียง拼音表คออาคาซออาซาทออาทาพออาพาฟออา
ฟ้าฮออาฮาคออีฮีซออีซีทออีฮีฮออีพีฟออีฟีฮออีฮีฮออือคือซออือซื้อทออือถือหออือคือฟออือฟื้อฮออือฮือคอหูฟูซอหูซูทอหูทูฮอหูฮูฟอหูฟูฮอหูฮีคอเอเคซอเอเซทอเอเฮฮอเอเพฟอเอเฟฮอเอเฮคอแอแคซอแอแซทอแอแฮฮอแอแฮฟอแอแฟฮอแอแฮคอโอโคซอโอโซทอโอโทฮอโอโฮฟอโอโฟฮอโอโฮคออ๋อคอซออ๋อซอทออ่อทอฮออ่อพอฟออ่อฟอฮออ่อฮอฮอเออเคอซอเออเซอฟอเออเพอฟอเออเพอฟอเออเฟอฮอเออฮือคำศัพท์詞語ขอขาขาขอสาแสสอสอฟ้าถอถาทาคอแถแทซะถอผอพอทิพาผูภูษะแผโต
เล่เรา 老撾與數字0 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 21 22 23 24 25 26 27 28 29 30 31 32 33 34 35 36 37 38 39 40 50 60 70 80 90 99 ห้อย1 ห้อย1 ห้อยแอกพาน10 พานหมื่นแสนล้านก๊ก10 ล้านกึห้อยล้านตื้อพันล้าน10 ตื้อ10,000 ล้านห้อยตื้อห้อยพันล้านพันตื้อพันล้าน